আল্লাহর পয়গাম্বরে বয়ান ফরমার, আঁর মুহাব্বত হাত্তু আছে, হাত্তু নাই, তোঁয়ারা হইজ্জা নইদ্দো, আমি নবী উগ্গা মিটার দিলাম। কি মিটার? قال رسول الله صلى الله عليه وسلم: من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গাম্বরে বয়ান ফরমার, যারা যারা মুহাব্বত সহকারে আন্তরিকতার সহিত আমি নবীর সুন্নত, আমি নবীর আদর্শ, আমি নবীর সুন্নত মজিন যারা যারা হায়াত হাডাইবো, মসজিদত ঢুকিবার সতি নবীর ফাঁচকান সুন্নত, ভাত হাইবার সতি সুন্নত আছে, পেশাব গইত্তো বইবার সতি সুন্নত আছে, পায়খানার মইধ্যে ঢুকিবার সতি পয়গাম্বরর আদর্শ আছে, বিবাহ শাদিত নবীর আদর্শ আছে, বাজার গইত্তো গেইয়্যে দে বাজার গরানিত নবীর আদর্শ আছে, সমস্ত ডিপার্টমেন্টত নবীর আদর্শ এবং সুন্নত আছে। যারা যারা নবীর সুন্নতরে ফলো গরিবো, যারা যারা নবীর আদর্শরে বাস্তবায়ন গরিবো, পয়গাম্বরে ফরমাদ্দে, পোস্টারত ন লেহিলো, মাইকত গরি ন চিল্লাইলো, আমি নবী ঘোষণা দিলাম, তারা বেগ্গুন আমি নবীরে মুহাব্বত গরে। ই হইয়্যে দে, ইন আঁর হতা নে, রসুলে হইয়্যে দে হাদিসত। তো রসুলে হদ্দে আঁর মুহাব্বত প্রমাণ অইবল্লাই শর্ত অইয়্যে দে আঁর সুন্নত মানা ফরিবো। এহন সুন্নত মাইনতে যাই যদি আঁত্তুন মন মতো ন অইলে, আঁই যদি ন মানিয়েরে দাবি গইল্লে, ইয়ান সইত্য দাবি অইবো নে মিথ্যা দাবি অইবো? মানুষ উগ্গা বলে আর্টিস্ট ম্যানর এডে গেইয়্যে দে, মাইনষে ন ডরাদ্দে, হদ্দে আঁরে আতত উগ্গা বাঘ আঁকি দে, মাইনষে ন ডরার তো। ন ডরাইলে আঁই বাঘ দেহাইলে অইলেও ডরাই জানো। হদ্দে ইক্কে দেছে না, আত্তান ধরিয়েরে, উঁইস উগ্গা লইয়েরে বলে এনকে মাইরগে গুতা। উফ, দুক ফাইলাম উডা, ইবা কি বানার দে? হদ্দে বাঘর চোখ। তো উডা। চোখ ইবা ছাড়া বানা। আর এড্ডা হাতি উগ্গা মাইরগে। উফ, ইয়ো তো দুক ফাইলাম। ইয়ে কি বানার দে? হদ্দে লেজ। উডা। লেজ বাদ দি বানা। আর এড্ডা হাতি উগ্গা মাইরগে গুতা। হদ্দে ইয়া কি বানার দে? হদ্দে ঠেং বানাইদ্দে। উডা, ইয়ো তো দুক ফাইলাম। ঠেং ছাড়া বানা। এন হইয়্যে আর এড্ডা হাতি মাইরগে গুতা। হদ্দে ইয়া কি বানার দে? হদ্দে হান। হদ্দে ইয়ো তো দুক ফাইলাম, হান ছাড়া বানা। মাইরগে এক চুয়ার। বাঁদর দামি উডা। বাকি বাকি কচুর ছড়া দিবো নাকি? লেজও ন তাইলে, ঠেংও ন তাইলে, হানও ন তাইলে, চোখও ন তাইলে, তুই কি বাঘ বানাইতে হদ্দে উডা? ও বিয়া গরিবার সতি গান বাজানা ন গরিগিয়ো। সুন্নত তরিকে বিয়া গরো। হদ্দে যুগে না হারিয়াম বাদ দে, এনে সুন্নি বানাই দে। হদ্দে ও ফাঁচ ওয়াক্ত নামাজ ঠিক মতো জমাত সহকারে আদায় গরা ফরিবো। উডা এই শীতকালে ইয়ান ছাড়া বানা সুন্নি। হদ্দে ইয়ো তো ন ফারির, হদ্দে তইলে এক্কা হাম গর গই। আল্লার পয়গাম্বরর সুন্নত মতো বেচা কিনা গরা ফরিবো, তুঁই সদর মানুষ, মিছা হতা হই ন ফারিবা, ভাত হাইত ফারিবা না? ইয়ান ছাড়া সুন্নি বানা। তই ফেরেস্তা নাই দে, ইয়ান ডাঁইয়ে চুয়ার না মাইত্তে, ইয়ানও বাদ দিলে, ইয়ানও বাদ দিলে, সুন্নি কি দিলে, কি দি অবি দে? কি দি অবি? রসুলে হদ্দে আঁর মুহাব্বত আছে নে নাই, মাফিবার মিটার উগ্গুয়া ইবা অইয়্যে দে সুন্নত মানা ফরিবো। আল্লার পয়গাম্বরে বয়ান ফরমার, "من أحب سنتي فقد أحبني।" যারা মুহাব্বত সহকারে আমি নবীর সুন্নত ফালন গরিবো, তারা আমি নবীরে মুহাব্বত গরে। ومن أحبني كان معي في الجنة। যারা আমি নবীরে মুহাব্বত গরিবো, জন্নতর মইধ্যে আমি নবীর ফোঁয়ারে একসাথে তাইবো। সুবহানাল্লাহ। তইলে আঁরা বেগ্গুনত্তু মুহাব্বত গরা ফরিবো দে নবীরে, এডে হনো সন্দেহ আছে না? কিয়ল্লাই গরা ফরিবো দে? এক নম্বরত আল্লার মুহাব্বত ফাইবল্লাই, দুই নম্বরত নিজর ইমানরে পরিপূর্ণ গরিবল্লাই, নিজর ইমানরে পরিপূর্ণ গরিবল্লাই। মুহাব্বত গরা যায় দে কিয়ত? লেক্কা হতা নে? এনে আঁই যদি হই দে, হঅস ইয়ানরে মহব্বত গরো। ইয়ান কিয়ল্লা মহব্বত গরো? ইয়াত্তু গম গম হঅস উডা আঁরার উডানত আছে। এন ন হইবো। আগতে আঁরাত্তু নির্ণয় গরা ফরিবো দে মহব্বত অয় দে কিয়ত। এই জিনিসসান তোয়া ফরিবো। তোয়াইতে আইয়েরে দেহা যার দে তিন হারণে মাইনষে মহব্বত গরে। হ হারণে? এক্কান অইলদে সুন্দর অইলে মহব্বত অয়। এই যুবক অল মাতো না। হ্যাঁ? সাদত্তু ফাল দিতে যাতো নয় রে। মানুষ অতর গুণ নয় রে, তার ন ভালা। হ্যাঁ? আঁত্তু যিবা সুন্দর লাইগ্যে, ইবা আনি দিবি দে দিবি, নইলে আঁই গাছ সাইয়ুম দে, বিশ্বাস। হ্যাঁ। সুন্দররে মাইনষে কি গরে? মহব্বত গরে। সুন্দররে মহব্বত গরে। তইলে এবার আইয়ন চাই, আঁরার নবী সুন্দর আছিল নে? ইউসুফ নবীর নান আছিল নে? ইয়াত্তুনো বেশি? ই পক্ষপাতিত্ব গরের না, না? আল্লাহু আকবার। সৌন্দর্য জিনিস ইয়ানরে আল্লায় বলে দুই ভাগে বিভক্ত গইর্গে, হ ভাগ? অর্ধক দিয়ে দে তামাম পৃথিবীরে, আর অর্ধক হালি গাই দিয়ে দে ইউসুফ পয়গাম্বররে। সুবহানাল্লাহ। অর্ধক সৌন্দর্য দিয়ে দে তামাম পৃথিবীরে, আরেক অর্ধেক সৌন্দর্য দিয়ে দে হালি গাই ইউসুফ আলাইহিস সালামরে। তইলে ইউসুফ পয়গাম্বর সুন্দর, আঁরার নবীও সুন্দর, কিন্তু আঁরার নবীর সৌন্দর্য কিরকম আছিল? তামাম পৃথিবীর সৌন্দর্য, ইউসুফ নবীর সৌন্দর্য, ইন বেগ্গিন যদি এক ফাল্লাত রাহা যায়, আর আরেক ঢাহদি যদি আঁরার নবীর সৌন্দর্য এক ফাল্লাত রাহা যায়, আঁরার নবীর সৌন্দর্য পৃথিবীর সবচাইতে বেশি অইবো। ইউসুফ পয়গাম্বর সুন্দর, এই সুন্দরর উঅর আসক্ত অইয়ে দে জুলাইখা। ইউসুফ পয়গাম্বর সুন্দর, ইউসুফ পয়গাম্বরর সৌন্দর্য দেইয়েরে বিয়োঁশ অই আত হাডি ফেলাইয়ে দে হদুন মিশরর মাইয়াফুয়া। কিন্তু আঁরার পয়গাম্বর এমন সুন্দর আছিল দে, হদে আত হাইট্যে দে নয়। আঁরার পয়গাম্বরর সৌন্দর্য দেইয়েরে লক্ষ লক্ষ সাহাবায়ে কেরাম যুদ্ধর ময়দানর মধ্যে নিজর গর্দন হাডাই দিয়ে দে, সুবহানাল্লাহ। جمال حسن یوسف پر فقط عاشق زلیخا تھی، جمال حسن یوسف پر فقط عاشق زلیخا تھی، تمہارے روئے روشن پر فدا سارے جہانی ہے، تمہارے روئے روشن پر فدا سارے جہانی ہے۔ ইউসুফ আলাইহিস সালামর সৌন্দর্য চাইয়েরে আশেক অই গেল গই দে, ফাগল অই গেল গই দে জুলাইখা। আর আঁরার নবীর সৌন্দর্য চাইয়েরে শুধু জুলাইখা নয়, তামাম পৃথিবী ফাগল অই গিয়ে দে আঁরার নবীর সৌন্দর্যর উঅর। সুবহানাল্লাহ। তইলে বুঝা যার দে আঁরার নবীর সৌন্দর্য ইউসুফ নবীর সৌন্দর্যত্তুন বারা। তইলে চাঁদর নান অইবো। তইলে কিয়র নান অইবো? ইয়ো বেশি নাকি? ও বারে। ইহন পক্ষপাতিত্ব গরের না? এক সাহাবী আল্লাহর পয়গাম্বরর বাড়ির মধ্যে দাওয়াত দিয়ে, এশার নমাজ ফড়ি আল্লাহর পয়গাম্বর ওই সাহাবী ইবার বাড়ির মধ্যে অবস্থান গরের। এদিন আছিল দে 14 তারিখকে রাইত, আরবি মাস হিসাবে 14 তারিখকে রাইত ইবার মধ্যে চন্দ্রই নিজর সমস্ত আলো দিয়েরে তামাম পৃথিবীরে আলোকিত গরে। ওই সাহাবী ইবাই এক দুঁরে ঘরর ভিতর যাই, আল্লাহর পয়গম্বরর চেহারায়ে মুবারক ইয়ান উজু চাই এনগরি, আবার আরেক দুঁর মারি বাইরে আইয়েরে 14 তারিখে চন্দ্র যিয়ান আছে ইয়ান উজু চাই। এইল্লা একবার নয়, দুইবার নয়, হয়েকবার আসা যাওয়া গরি চাইয়েরে আল্লাহর পয়গম্বরর সামনে আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই অনেকবার অনর চেহারাও চাইলাম, আবার 14 তারিখে চন্দ্র চাইলাম। হুজুর, আঁই ওই আল্লাহর নামে শপথ গরি হইদ্দে, যে আল্লায় অনরে সইত্য নবী হিসাবে ফাটাইয়্যে, খোদার কসম গরি হইদ্দে, 14 তারিক্যা চাঁদত্তুন বারা বেশি অনর চেহারার সৌন্দর্য। সুবহানাল্লাহ। چاند سے تشبیہ دینا، یہ کہاں انصاف ہے؟ چاند سے تشبیہ دینا، یہ کہاں انصاف ہے؟ چاند پر تو چاہیے مدنی کا چہرہ صاف ہے، چاند پر ہے چاہیے مدنی کا چہرہ صاف ہے۔ আল্লার পয়গাম্বর এমন সুন্দর আছিল যে 14 তারিক্যা চাঁদত্তুন বারা বেশি সুন্দর। এতল্লা আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা কি হইয়্যে? হদ্দে, তোঁয়ারা বেগ্গুনত্তু মিলি সূর্য আছে দে উগ্গুয়া, আঁই আয়েশাত্তুন হালি গায়ে সূর্য আছে দে উগ্গুয়া। ই হদ্দুর আন্তরিক অইলে, হদ্দুর মহব্বত অইলে, ইমান কেন মজবুত অইলে হতা ইন বাইর অইবো দে। আয়েশা সিদ্দিকা হদ্দে, হদ্দে, দুনিয়ার মানুষ, তোঁয়ারা বেগ্গুনত্তুন মিলিয়েরে সূর্য আছে দে উগ্গুয়া, আর আমি আয়েশাত্তুন হালি গায়ে সূর্য আছে দে উগ্গুয়া। বেশ কম কি, তোঁয়ারার সূর্য উডে দে সকালবেলা পূর্ব দিক থেকে, আর আমি আয়েশার সূর্য উদিত অয় দে এশারর ফরে মসজিদে নববীত্তুন। সুবহানাল্লাহ। لنا شمس وللآفاق شمس، لنا شمس وللآفاق شمس، وشمسي خير من شمس السماء، وشمسك تطلع بعد فجر، وشمسي تطلع بعد العشاء. আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা হদ্দে, আঁরার নবী ইবা আমি আয়েশার লাই দে সূর্যর মতো, তোঁয়ারার সূর্য উডে দে সকালবেলা পূর্ব দিকত্তুন, আমি আয়েশার সূর্য উদিত অয় দে প্রত্যেক দিন এশারর ফরে মসজিদে নববীত্তুন। সুবহানাল্লাহ। হাসান ইবনে সাবিত রাদিয়াল্লাহু তাআলা আনহু, শায়েরে রসুল, ইবা কি হর? وأحسن منك لم تر قط عيني، وأجمل منك لم تلد النساء، خلقت مبرأ من كل عيب، كأنك قد خلقت كما تشاء. হাসান ইবনে সাবিত হদ্দে, আঁর এই চোখে আল্লার নবীত্তুন বারা বেশি সৌন্দর্য আঁই আর ন দেই। আল্লার নবীত্তুন বারা বেশি সুন্দর পৃথিবীত হনো মাইয়াফুয়ায় গর্ভধারণ ন গরে। আল্লাহ পাক পরওয়ারদিগারে আলম আল্লার পয়গম্বররে সৃষ্টি গইত্যে, বানাইতে এন ভাবে বানাইয়্যে দে, সমস্ত দোষত্তুন পবিত্র হিসাবে আঁরার নবীরে বানাইয়্যে। হদ্দে كأنك قد خلقت كما تشاء। হদ্দে বরঞ্চ আল্লায় সমস্ত পৃথিবীরে নিজর ইচ্ছা মতো বানাইয়্যে। ও নবী, অনরে আল্লায় অনর ইচ্ছা মতো বানাইয়্যে। ইন হইয়্যে দে হাসান ইবনে সাবিত, রসুলর শায়েরে রসুলে। জিবরাইলে কি হইয়্যে হই ন ফারর? জিবরাইলে হদ্দে, আঁই পৃথিবীর পূর্ব দিক অইতে মগরিব পর্যন্ত, পশ্চিম দিক পর্যন্ত, মশরিক অইতে মগরিব পর্যন্ত, পূর্ব দিক অইতে পশ্চিম দিক পর্যন্ত, আঁই উত্তর অইতে দক্ষিণ পর্যন্ত সমস্ত পৃথিবী ভ্রমণ গইর্গি আমি জিবরাইলে। কিন্তু আঁই যেদুগ্গুন মানুষ দেইক্যি, আমি জিবরাইলর চোখর মইধ্যে মুহাম্মাদুর রসুলুল্লাহর চাইতে বেশি সুন্দর আর হনকিয়ারে ন দেই। তইলে সুন্দরর হারনে যদি মহব্বত গরা ফরে, মহব্বতর হকদার হন? আঁরার নবী। সুবহানাল্লাহ। এতল্লাই তো আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর চেহারা মুবারক ইয়ান দেই হাজার হাজার মানুষ আর কিছু ফুছার ন লয়, এদ্দুরত ইমান আনি ফেলাইয়ে। ইসলামর শুরুর যুগত কাফের অক্কলে চাদ্দে ইসলাম ইবা ফসার ন অউক, ইন বন্ধ অই যউক গই। কিয়া? ইতারা হদ্দে ইয়া তো ইবা হনো বতে মক্কাত আছে, সামনে হজর মৌসুম আইয়ের দে, হজর সতি যদি বাইরর দেশর মানুষ এডে মক্কাত ঢুকে, এত্তু একজনরেও যদি মুহাম্মদে ইমানদার বানাই ফেলাই, তইলে ইবা যদি ইবার ঘরত যাগই ইয়েমনত, মিশরত, সিরিয়াত এডে যদি যাইদে অয়, তইলে ইসলাম ইয়া মক্কাত্তুন হডে গিয়্যই? সিঁড়িয়াত ন যাগই, এতল্লা ইতারা হদ্দে এহন কেন গরিগিয়ুম? বাইরর মানুষ যেন এই মুহাম্মদল্লা সাক্ষাৎ গরি ন ফারে, ইয়ানল্লা এক্কান পলিটিক্স গরিগিয়ে ইতারা। কি? হদ্দে মুরে মুরে আঁরা মানুষ তিয়া গরাই দিয়ুম। যিন্দি মানুষ ঢুকে, মানুষ তিয়া গরাই দিয়ুম। কি হইবো ইতারা? ওয়া, তুঁই হত্তু আইস্যো দে? ইয়ান ফুছার লইবো, ইয়ার ফর ইতারারে হইবো দে, মক্কার মইধ্যে উগ্গুয়া আস্তে বড় জাদুগর আছে। ইবা এক ডাহদি ফঅল। বাফরে ফোয়াত্তুন, ভাইয়রে ভাইয়ত্তুন এক গজা ফিতক গরি ফেলার। কি নুয়া ধর্ম উগ্গুয়ার হতা হঅর বলে, তোঁয়ারা হবরদার ইবাল্লা দেহা ন গরিগিয়ো। এ হতা আঁই হইবল্লাই মুরে মুরে মানুষ তিয়া গরাই দিয়ে দে না। কাফের অলে। আল্লায় বউত সময় কাফের অলর আতে ইসলামর ফচার গরাইবো। ইয়া তো মুসলমান হম। ইয়া ইন ফচার গরার দিয়া। কিয়ল্লা মানুষর এক্কান স্বভাব অইয়্যে দে, আল ইনসানু হারিসুন ফিমা মুনিআ। মানুষরে যে জিনিসত্তুন বাঁধা দে, ইবা ইয়ান আরো বেশ গইত্তো চায়। না? ন মাতর উয়া। অনে যদি এই জিনিসসান এভাবে ফইত্তো লাইগ্গন, অনর ফোঁয়ারগি উগ্গুয়া আইস্যে, আইয়নর সাথে সাথে এন গরি ফেলাইলে তো হইবো দে ইয়ান আঁরে দেহা। ন হইবো? আর অনে যদি এন গরি ফইত্তো লাইগ্গন, ইতে আইস্যে আর ওডা ফরিবি নে রে, দে ওডা আঁত্তুন সময় হডে। আল ইনসানু হারিসুন ফিমা মুনিআ, মানুষরে যে জিনিসত্তুন বিরত রাইতো চায়, মানুষ ইনর মিক্কা ধাবিত বেশ অয়। এতল্লাই যে জিনিস মাইনষরে এক গজা মানা গরে, মানুষ এক গজা বেশ গরে। ন? কাফের অলে বলে মুরে মুরে মানুষ তিয়া গরাই দিয়ে দে ইন হইবল্লাই। হন্নিন? এডে উগ্গুয়া ফঅল আছে, ইবা জাদুগরও, ইবা কবিও, হবরদার তোঁয়ারা ইবার এডে ন যাইয়ো, ইবা ডাইলে, ইবার এডে ন যাইবা, ইবার হতা ন উইন্যো। বুইজ্জো না? এন হই তোঁয়ারা মানুষ অলরে ইন হঅ, এন হই মুরে মুরে মানুষ তিয়া গরাই দিয়ে। আল্লার কি মর্জি? আচ্ছা, আল্লায় যদি হনো এক্কান জিনিসরে ফচার গইত্তো চায়, দুনিয়ার মানুষ বেগ্গুনে ইয়ান বন্ধ গরিত ফারিবো না? এহন উনে যেত্তে এন হঅর, বাআরত্তু মানুষ আইদ্দে উনরে। ও হত্তু আইস্যো? মিশরত্তু। কিয়ল্লা? হজ গইত্তো। আইস্যো ভালা হতা, সুজা হজ গরিয়েরে যাইবা গই। এডে উগ্গুয়া ফঅল আছে। নাম অইয়্যে দে মুহাম্মদ, নাউজুবিল্লাহ। বাফর নাম আব্দুল্লাহ। ইবা এক ডাহদি ফঅলও, আর এক ডাহদি জাদুগরও। তোঁয়ারা হবরদার ইবাল্লা দেহা ন গরিগিয়ো, বুইজ্জো না? কিয়া ডাহিলেও ন যাইবা, বুইজ্জো না? ইবারে ন মাইত্তো। বুইজ্জো না? এন হইয়ের, তো মানুষ ইবা হঅদ্দে বলে, হদ্দে আঁত্তু তো ইয়ান জেহেনত ন আছিল, মনত ন আছিল, স্মরণ ন আছিল। তুই মনত গরি দিয়স ভালা অইয়্যে। তুই এক্কা গরি দোয়া গরিস, আঁই যেন মানুষ ইবাল্লা দেহা গরন ছাড়া বাইর ন অই। چراغے را که ایزد برفروزد، چراغے را که ایزد برفروزد، کسی کش تف زند ریشش بسوزد. আল্লাহ হদ্দে, হাফিরগিয়া বেঈমান, তুই ইসলাম ধর্মর বিরোধিতা গরিবি, ইসলাম ধর্ম ফচার ন অক তুই ইয়ান চাবি, আঁই যদি ইসলাম ধর্ম ইবারে তামাম পৃথিবীর আনাচে কানাচে ফোঁছাই দি, পৃথিবীর হনকিয়ার শক্তি নাই ইসলামর বিরোধিতা গরিবল্লা। আর জনে ডাইক্কে বলে। ডাইয়েরে হদ্দে গিয়া, ও তুই হত্তু আইস্যো? হদ্দে ইয়ামানত্তু। কিয়ল্লা? হজ গইত্তো। এইল্লা এইল্লা উগ্গুয়া মানুষ আছে দে, এডে ন যাইবা, বুইজ্জো না? ও, আঁই এডে থাইতে ফুন্নিলাম, মক্কাত বলে এইল্লা উগ্গুয়া মানুষ অইয়্যে। মাঝখানে হদ্দে, আইবার সতি হদ্দে ফঅর গেইল গই। তুই মনত গরি দিয়স গা, আঁই 10 টিঁয়া ল চা হাইস। আঁই ইবাল্লা দেহা গইত্তো আইস্যি দে ওডা। ইতারা চাদ্দে ইসলাম ধর্ম ইবা বাইরে ন যক। কিন্তু ইন অইদে ও ফঅল আইয়া, অনে লারি সন না, ন গিয়ে অইবো। ফঅল উগ্গুয়া বলে আঁর গুরাত বই বইয়েরে বালু হাঁচড়ের নি। ইন্দি বুদ্ধিমান মানুষ উগ্গুয়া বলে অডা হদ্দে আঁর উঅরে উডের। তো উডিবার আগদি ফঅল আইয়ারে হদ্দে, এ ফঅল আইয়া। হ কি? আঁই এক্কা অঁত গরি যাইন্নি, তুই লারিবি চাইস। ইতে মনে মনে হদ্দে বইন ফুত ঠিক মাঝদি আই। আঁর তো এত মনত ন আছিল, তুই মনত গরি দিয়স গম অইয়্যে। ইয়ো কাফের অলে হদ্দে ইসলাম ধর্ম ইবা হজর মৌসুমর মইধ্যে বাইরর দেশত যাই ন ফারিবো। আল্লাহ হদ্দে নয়, আঁই প্রত্যেকটা ঘরে ঘরে ইসলাম ইবা লই যাই দিয়ুম। তহন যেদুগ্গুন মানুষ বলে এই বছর হজর মৌসুমর মইধ্যে বিদেশত্তুন আইস্যে, বেগ্গুনে বলে আল্লার পয়গাম্বরল্লা দেহা গইত্তো আইস্যে। আইয়েরে বলে হনো কিছু ফুছার ন লয়, শুধু আঁরার নবীর চেহারা মুবারক্কান চাইয়েরে বেগ্গুন বলে হার্ট ফেল গরিবার অবস্থা অই গিয়ই। এত সুন্দর মানুষ কেনে তাহে দে, ইবা জিন্দেগিত মিছা হতা হইত ফাইত্তো নয়। মুহাম্মদ, আদ্দুন ইয়ান বারাই দো, আজিয়া আঁরা ইয়ত্তুন কলেমা ফরি মুসলমান অই যাইয়ুম। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহ পাক পরওয়ারদিগারে আলম আঁরার নবীরে বানাইতে এভাবে বানাইয়ে দে। আল্লাহ পাক রব্বুল আলামিন আঁরার নবীর শরীর মুবারকত যেদিক্কিন অঙ্গ প্রত্যঙ্গ দিয়ে, ইন বেগ্গিন অইয়ে দে আঁরার নবীর মুজেজা আছিল। সৌন্দর্য ইয়ানও আঁরার নবীর মুজেজা। হাত মুবারকর আঙ্গুল মুবারক আঁরার নবীর মুজেজা আছিল। আল্লার নবীর চক্ষু মুবারকও মুজেজা আছিল, চুল মুবারকও মুজেজা আছিল। এমনকি আল্লার পয়গাম্বরর প্রকৃত যারা আশেক আছিল, সাহাবায়ে কেরাম, ইতারা বলে অনেক সময় অপেক্ষা গরি বই থাইতো দে, আল্লার পয়গাম্বরর পেশাব মুবারক্কিন হইল্যা চাইবল্লাই, পায়খানা মুবারক্কিন হইল্যা চাইবল্লাই। সাহাবায়ে কেরাম অলে বহুত দিন ফইয্যন্ত আশা গরি বই থাইক্কিল, জিন্দেগিত হনো কিয়াই নবীর পেশাব মুবারক, পায়খানা মুবারক ন দেহে। সুবহানাল্লাহ। কিয়া? হয়তো জমিনে বলে এক হাজার দোয়া গরে দে, প্রত্যেকটা অংশ বলে এক হাজার আশা গরে দে, হুজুরর পেশাবফিন জমিনে হদ্দে ইয়ত গরক, আর জাগা হদ্দে ইয়ত, এইল্যা হইজ্জা গরে দে আল্লার পয়গাম্বরর পেশাব মুবারকল্লাই। সুবহানাল্লাহ। আচ্ছা, আঁরা ইয়া সামনে দের, ফিছে দের নে? অনর ফিছে কি অনে ন দেহন, আঁর ফিছে কি আঁই ন দের? দেহিন নে? কিন্তু আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মুজেজা আছিল দে, ইয়ারা খালফাহু কামা ইয়ারা আমামাহু। আঁরার নবী সামনে যইল্যা স্পষ্ট দেইতো, ফিছে অইল্যা স্পষ্ট দেইতো। আল্লায় আঁরার অইন্যাইন্য সমস্ত নবীরে যেদিক্কিন মুজেজা আল্লায় দিয়ে, হালি গায় আঁরার নবীরে ইয়াত্তুন বেশ মুজেজা দিয়ে। তইলে সুন্দরর হারনে যদি মুহাব্বত গরা ফরে নবীরে, সুন্দরর হারনে মুহাব্বত অয়, এই হারনে যদি মুহাব্বত গরা ফইল্যে মুহাব্বত গরা ফরিবো দে হারে? নবীরে। আরেক্কান মুহাব্বত গরা যাইতো গুণর উঅর। মানুষ উগ্গুয়া এক হাজার জনর ফোঁয়ারে এব্বে ফিছা ন ছারে। ইতে ভাত হাইদে এডো, চার দোয়ানত গেলে এডো এক হাজার ফোঁয়ারে ফোঁয়ারে তাহে। কিরে তুই হালা মানুষ উগ্গুয়ার ফোঁয়ারে এক হাজার কি? তুই ইতার ভিতর কি দেইক্কস যে? ও মারে ন হইস। ইতে এনে রং হালা অইলে কি অইবো? ইতে এবারর মইধ্যে BCS cadre অইবো দিয়া। ইতে গিয়ানি মানুষ ওডো। তইলে মানুষ গুণর হারনে, গুণ তাইলে, গিয়ান তাইলে মানুষ অটোমেটিক মাইনষরে কি গরে? মহব্বত ন গরে? ন মাতো। এই ইন ওয়াজ ন বুঝর দে, ন মাতর দে না। মানুষ এক নম্বর মুহাব্বত গরে দে সুন্দরর হারনে, দুই নম্বর মুহাব্বত গরে দে গুণর হারনে। বুদ্ধি তাইলে, আকল তাইলে, গিয়ান তাইলে মানুষ উনরে মহব্বত গরে না ন গরে? আচ্ছা, অনে হন চাই, পৃথিবীত যত বুদ্ধিজীবী আছে, সমস্ত বুদ্ধিজীবী বেগ্গুনর বুদ্ধি এক্কান দি গইল্যো, আঁরার নবীর বুদ্ধির 1 কোটি ভাগর এক ভাগ অইবো না? হ্যাঁ? বর্তমান সুশীল সমাজ, বেঈমান, নাস্তিক, কাফের অলে এক হতা প্রমাণ গইত্তো চাদ্দে, হদ্দে মুসলমান অলর নবী মুহাম্মদ, ইবা হদ্দে এনে ধার্মিক উগ্গুয়া মানুষ আছিল দেরি, বিজ্ঞানী ন আছিল হদ্দে, বুদ্ধিজীবী ন আছিল। ইবা বুদ্ধিজীবী তাইলে এক্কান হেলিকপ্টার কেন বানায়, এক্কান বিমান কেন বানায়, উগ্গুয়া টুইটার কেন বানায়, ফেসবুক, এইল্যা হদিয়া হতা হঅর নে ন হঅর? আঁরা ইতারারে হইয়ুম দে, ওডা হেলিকপ্টার, বিমান টিমান বানন, ইন এত হাবিলতি নয়। ইন বেগ্গিন তরা কিয়ত্তু বানাইয়স আঁরা ন জানি দে না। ইন তো অত কোরআন রিসার্চ গরিয়েরে বানাইয়স দেরি। তবে এক্কান হতা মনত রাখ, আল্লার পয়গাম্বরে কি বানাইয়্যে হইত ফারে যদি 63 বছর জিন্দেগির, 23 বছর নবুয়তি জিন্দেগির মইধ্যে রসুলে যিন বানাইয়েরে দুনিয়াত দি গেইয়্যে, কিয়ামত ফইয্যন্ত হনিকাই ন ফারিবি। হয়তো আঁরা তো ন দেই, রকেট বানাইয়্যে দে ইতারা, বিমান বানাইয়্যে দে ইতারা। রসুলে কি বানাইয়্যে দে? আল্লার পয়গাম্বরে কি বানাইয়্যে দে? হয়তো সিদ্দিক আকবর বানাইতো, উমরে ফারুক বানাইয়্যে দে এরি, আবু বকর সিদ্দিক, উমরে ফারুক, উসমানে গনি, আলী মুর্তজা, সাদ ইবনে আবি ওয়াক্কাস, প্রায় 1,24,000 সাহাবায়ে কেরাম, সোনালী যুগের সেই মানুষ বেগ্গুন তৈরি গইজ্জে দে হনে? আঁরার নবী। তাহলে গুণর হারনে একজন আরজনরে মহব্বত গরে। আঁরার নবীর মতো জ্ঞানী, বুদ্ধিজীবী পৃথিবীত আর কেউ আছে না? কেনে বুঝিলাম? কিতাবর মধ্যে এক্কান ঘটনা লেইক্কে দে, বদরর যুদ্ধর। বদরর যুদ্ধর মধ্যে বলে ও কাফের উগ্গা ফঁতারাইয়েরে মুসলমান অলর দলর ভিতর ঢুইক্কে। ইবা কাফের আইস্যে দে মুসলমান অলর বিরুদ্ধে যুদ্ধ গরিবার লাই। এনি তাহাতিক্কা, আঁর জোয়াঁদা ভালা লাগে। ঠান্ডা হইতে না গিয়ালে ফড্ডিয়ে হন হবো। ইতে আতিক্কা ঢুইক্কে আইছে মুসলমান অলর এডে। এহন সাহাবি অলে ফাইয়া ধরিয়ে এনগরি। এই, তোর নাম কি? হদ্দে আঁর নাম অইয়্যে দে আব্দুশ শাজার, গাছর গোলাম। ওমা, তুই তো কাফের বানলা। হদ্দে, তোরা কি? হদ্দে, আঁরা তো মুসলমান। ওরে, আঁই হদ্দে ভুলে ঢুকি আইছি দে বানলা। আচ্ছা, আচ্ছা, যাই গই, হডে যাওয়ার দে, ফিছদি ধরিয়ে বাক গরাই। ধরিয়েরে সাহাবায়ে কেরাম অলে হদ্দে, এই, তোরা মানুষ হজন হ? আঁত্তু ফুছার লদ্দে। কাফের গিত্তাত্তু ফুছার লদ্দে, তোরা মানুষ হজন হ? তুই ইতে কি হর? ওয়াল্লাহ, লাকাসির। বউত। আরবর মধ্যে উগ্গা নিয়ম আছিল দে, বেশি বুঝাইবাল্লা শব্দ ইবা হইতো। ওয়াল্লাহ লাকাসির। বউত। মানে মুসলমান অলরে ডর লাগাইবাল্লা হদ্দে। বউত, এন হদ্দে। হদ্দে বউত তো ন হঅ, হজন ইয়া হতি? হদ্দে বউত। হজন হতি, হদ্দে ন হইয়ুম। ফুঁছাইয়ুম দে। চুলটানি দিয়ুম। নাক ফিয়ারা ফাডি দিয়ুম। হান মলি দিয়ুম দে। হইলে হ। ইতারা হেঁইত হোঁইত গরের, ইতারা ইতে হনো বতে ন হর। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আতিক্কা আওয়াজ ফুইন্যার, ডাক মাইরগে ভিতরত্তু, তাই সাহাবায়ে কেরাম অলরে। ও কেন ইতে তোঁয়ারা এডে হইজ্জা কে গর? আতাআতি কে গর? আতাআতি ন ন? আতাআতি ন গরিগো। কি ন গরিগো? আতাআতি গম ন। হদ্দে হুজুর, কাফের উগ্গা ভুলে আঁরার এডে আগিয়ে দে ইতারে ধরগি দে, ইতারা মানুষ হজন, ইতে ন হদ্দে, ইতারে মাইত্তো চাদ্দে তালা। খবরদার। ন মারিগো, ন মারিগো। এই তো, এই তো। ও তো। কে আইছো, ও তুই কে যাবা? মারে মা, আইয়ো। রসুল ডাক দিয়ে, চাইয়ো নি। বুদ্ধি হারে হয় দে। ডাইয়েরে হদ্দে ইন্দি বইয়ো, ডাহা দিবো আগরে। সত হইয়া কেনগরি খোলাসা চাই দে গিয়ে। তোঁয়ারার নি? ও দুঃখ ইয়ে ন হন, আমরা নিচে আছিল। ঘরর মধ্যে মা বাপ আছে না? দা আছে। ও, বালা, বেশি গম অইয়ে। তুই দেশিয় দে ন, হদ্দে, এনগরি আত্তাত বলে। তোঁয়ারা হজন আছো, ইয়ে যে ফুছার লইবো লোক, এব্বে ন হইবে। ঠিক আছে না? হদ্দে এনে তোঁয়ারাত্তু এক হপ্তার মধ্যে উট হওয়া লাগে। দেইক্কো নি? ইতে বরবরা হই দিয়ে, হদ্দে 10। হদ্দে ইয়ে তোঁয়ারা হজন, আঁরা হইতে, হদ্দে হজন, হদ্দে 1000। হদ্দে আঁই ন হইতে, হওয়া ফরের না, উডর হিসাব গরি ফেলাই। সুবহানাল্লাহ। আই লেখায়ে তু জওয়াবে হর সওয়াল, মুশকিল আজ তু হল শওয়াদ বে কিল কাল। وہ آئے جن کے آنے کی زمانے کو ضرورت تھی، وہ آئے جن کے آمد کے لیے بے چین فطرت تھی، وہ آئے نغمۂ داؤد میں جن کا ترانہ تھا، وہ آئے گریۂ یعقوب میں جن کا فسانہ تھا، وہ آئے جن کو رب نے گودِ خلوت میں ہی پالا تھا، وہ آئے جن کے دم سے عرشِ اعظم پہ اجالا تھا۔ আল্লাহর পয়গম্বর হদ্দে, ও সাহাবি অল, তোঁয়ারা এদুন মাইনষে যিয়ান বাইর গরিত ন ফারো, সংখ্যা হজন, কাফের হজন আছে, ইয়ান আঁই মুহূর্তর ভিতর বাইর গরি ফেলাই দে দেইক্কো না। রসুলর বুদ্ধি আছিল তাইলে কিয়া দুনিয়াত হনো কিয়াল্লা তুলনা নাই। মানুষ উগ্গারে বলে প্রতিবেশী হষ্ট দের। এইল্লা প্রতিবেশী একজন আরজনে হষ্ট ন দে নুয়া? ইন হারাম। হষ্ট দের আর তহন মানুষ যিবা হষ্ট দের ওই বেক্কা বেশি ডাঁট মিক্কে। ডাঁট মানি বুঝো না? কোদালর ডাঁট ন। মানে এক্কা ক্ষমতাওয়ালা দেরি। ইতাল্লা মাইনষে হতা হই থাকে, হুঁশিয়ারে হয়। এনে সামনে সালাম দেনি, ফিছদি হয় দে, বড় ডঁর চিটিংয়া বাজি। বুইজ্জো নে? ইয়ান 1500 বছর আগে রসুলে হইয়ে দে, "وأكرم الرجل مخافة شره"। কিয়ামতর আগে আগে মানুষ একজন আরজনর ইজ্জত গরিবো দে, ইতে ইজ্জতর মালিক দে ন, ইতার হতিত্তু বাঁচিবল্লা হদে সালামে কালামে ঠিক ন রাইলে, বাজি মিথ্যা মামলাত বাজাই দিবো দে, ইতে এক থানাত যাই দে। এইল্লা মানুষ হদুন নাই? এইল্লা প্রতিবেশী উগ্গুয়া যেত্তে বেশি হষ্ট দের, মানুষ ইবা আইয়েরে আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে বিচার দিয়ে, "হুজুর, ইবা হদে আঁরে বেশি হষ্ট দের দে।" তো রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হদ্দে, এহন আঁই যদি বিচার গরি, ইতে হয়তো ন মানিবো। অথবা এইজো ইসলামর পরিপূর্ণ অবস্থা এইল্লা ভালা ন অয়, মুসলমান এইজো হম। এই অবস্থাত যদি আঁই বিচার গরিয়েরে ইতার বিপক্ষে রায় দি, ইতে আবার দল ফাগাইয়েরে মুসলমান অলরে নির্যাতন গরিবো। হনো হারনে রসুলে হদ্দে, এক্কা হাম গর। হয় কি, তোরে যেত্তে হষ্ট দের ইতে, আঁরে বিচার দিয়স, তুই এক্কা হাম গর গই, ঘরত্তু ফাডি বালুশ, কেতা হানি বেগ্গিন লই, ওই তিন ফথর মাথাত যাইয়েরে বিছাইয়েরে বই থাক গই। তো হুজুর, আঁর ঘরত্তু আঁই বাইরে যাই, হদ্দে না, না, এইল্লা ন। তুই এডে এক্কুবারে যাবি গই দে ন। এনি থাবি নি কিছুদিন, কিছুক্ষণ। তো মাইনষে ফুছার লইলে, কিরে ওডা তোর তো ঘর আছে, তুই এডে রাস্তাত কা গিয়স গই? হইলে তুই হবি দে আঁরে অমুকে হষ্ট দের, রসুলরে বিচার দি, রসুল আঁরে এডে আজিতে হইয়ে। আর কি অটোমেটিক অই যাইবো, দেইবি কেন? ইতে আইয়ে তোর ঠেঙত উইতে ফরিবো, চাইছি নি। ইতে মানুষ ইবা তুই বুঝন ন অয়, ই হতা অইল নি। কিন্তু রসুলে হদ্দে ইতে আইয়েরে তোর ঠেঙত ফরিবো চাইস। ইতে বলে রসুলর হতা ধরি ফাডি বালুশ কেতা হানি লইয়েরে তিন ফথর মাথাত গেইয়ে। তো যাইয়েরে বলে মানুষ উগ্গুয়া ইন্দি আঁডি যার। ও কিরে ওডা, তোর তো ঘর আছে, তবলিগে যা গই নাকি? তিন ফথর মাথাত আই বই থাইক্কস যে। এডে কা? হদ্দে আঁরে অমুকে বেশি হষ্ট দের। আঁই রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে বিচার লই গেলাম। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আঁরে হইয়ে দে, এডে আইয়েরে অবস্থান গরিবল্লাই। হদ্দে ইতে হষ্ট দের দে ন? ইতে এনো বড় জালেম অবাজ। আল্লাহ হদ্দে ইতারে ধ্বংস গরি দোক। হই ইতে গেইয়ে। আর একজন আইস্যে। ইতারে যেত্তে হতা ইয়ান হইয়ে, ইতেও বদদোয়া দের। হদ্দে এত মিক্কা ঠারাল ফরে গাছত, মাছ ইতার মাথার উঅরে উগ্গুয়া ন ফরে নে? এডে যেদুগ্গুনে ফুছার লর, বেগ্গুনে শুধু অভিশাপ দেদ্দে হারে? ও হষ্ট দেদ্দে ইতারে। এহন হবর ইয়ান গুডা মক্কাত ছড়াই গিয়ে। কিরে ওডা, তুই অমুক একজনরে হষ্ট দিয়স, যেডে মক্কার গলিয়ে গলিয়ে গজা তোর উঅর ঠারালর দে হাইয়া গজব ফালার দে। ও, অনে কি হদ্দো, বেগ্গুনে গজা হদ্দে, অইন্য গিয়া ডেবা মাথাত ফরিবো দিয়ে তুই জাতি। ইতে বলে দুঁরি আইস্যে। আইয়েরে আগদি আল্লার পয়গাম্বরর সামনে উপস্থিত অইয়ে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই অনর হাছে ওয়াদা গইল্লাম, আঁর জিন্দেগির মইধ্যে শুধু ইতারে নয়, হনো কিয়ারে হষ্ট ন দিম, এক্কা আইজ ইতে হঅর না। ফুরা মক্কার গলিয়ে গলিয়ে বেগ্গুনে আঁরে অভিশাপ দেদ্দে। হুজুর, এক্কা গরি ইতারে ঘরত আই যাইতে হঅন না। আজিয়াত্তুন আঁই ঠেং ধুয়াই দিয়ুম দে, স্যান্ডেল ফিঁদাই দিয়ুম দে, লুঙ্গি গোসল গরি আই গেলে লুঙ্গি হঅরত ধুই দিয়ুম দে। সুবহানাল্লাহ। آئی لقائے تو جوابِ ہر سوال، آئی لقائے تو جوابِ ہر سوال، مشکل از تو حل شود بہ قیل و قال۔ আল্লার পয়গাম্বরর এমন গুণ আছিল দে, এমন জ্ঞান আছিল দে, আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে, আমার হাবিব, দুনিয়ার মইধ্যে হনো কিয়াই অনরে শিক্ষা ন দে, হনো কিয়াই অনরে দীক্ষা ন দে, দুনিয়ার মইধ্যে হনো উস্তাদে দাবি গরিত ন ফারিবো। আঁরার নবী ওই উস্তাদ ইবার ছাত্র, আঁরার নবীরে ছাত্র দাবি গরিবো দে এইল্লা হনো উস্তাদ দুনিয়াত আছিল নে হঅ চাই? ন মাতে। আঁরার নবীর উপাধি আছিল দে কি? উম্মি মানি? মূর্খ হন না সাহায্যে? খবরদার। উম্মি মানি মূর্খ নয়। হ্যাঁ, উম্মি মানি? উম্মি মানি মূর্খ নয়, তই উম্মি মানি কি? হদ্দে উম্মি মানি এন উগ্গা মানুষ, যিবা দুনিয়াত হনো কিয়াত্তুন ফন্না ন ফরিয়েরও তামাম পৃথিবীল্লা শিক্ষক। সুবহানাল্লাহ দে কইবে। উম্মি লকব, মাহে আরব, মরকজে ঈমান। উম্মি লকব, মাহে আরব, মরকজে ঈমান। هر علم و عمل را تو مداری و مدیری، یکتا که بود مرکز هر داره‌ی یکتا، تا مرکز عالم تویی بی مثل و نظیری. آدم به صف محشر و ذریت آدم، در ظل لوایت که خطیبی و امیری. আল্লাহ পাক পরওয়ারদিগারে আলমে হঅদ্দে, আঁই দুনিয়ার মইধ্যে আঁর নবীর শিক্ষক ন রাহি, আমি আল্লাহ নিজে আল্লাহ আঁর নবীর শিক্ষক। এতাল্লা রসুলে হঅদ্দে, علمني ربي فأحسن تعليمي، أدبني ربي فأحسن تأديبي. রসুলে হঅদ্দে, আঁই যত এলম, আমল, তালিম, তরবিয়ত, শিক্ষা দীক্ষা শিক্কি, ইন বেগ্গিন ডাইরেক্ট হাত্তু শিক্কি দে? আল্লাহত্তু শিক্কি দে। এতাল্লা আঁরার নবীর উস্তাদ একজন হন? আল্লাহ ছাড়া পৃথিবীত বেগ্গুনর উস্তাদ আঁরার নবী, আঁরার নবীর উস্তাদ আল্লাহ। হতা বেশি সহজ নয়? সমস্ত নবী অলর শিক্ষক হন? আঁরার নবী সমস্ত নবী অলর শিক্ষক নয় নে? ন মাতর ইতারা। আঁরার নবীর উপাধি এক্কান আছে দে মুআল্লিমুল আম্বিয়া। সমস্ত নবী অলর অত শিক্ষক কেন অইবো? ইবা তো আইস্যে দে ফরদি, উন তো আগে আগে গিয়ে, হন্না হডে ফরাইয়ে? তা আল্লায় ফরাইলে শিক্ষক আল্লাহ ন অইবো? শিক্ষক অইবল্লা ইবাত্তু হন্না ফরা ফরিবো তো? ন মাতো। এই, আঁরার নবী সমস্ত নবী অলর শিক্ষক। হন্না হডে ফরাইয়ে দে? আঁরার নবী আইস্যে দে তো বেগ্গুনর ফরদি। উন তো আগে আই আই গেইয়ই। হডে ফন্না ফরাইয়ে দে? রুহ জগতত। হডে? সমস্ত নবী অলর রুহ বেগ্গিন একত্রিত গরি আল্লায় ফুছার লদ্দে, ألست بربكم؟ আঁই কি তোঁয়ারার প্রভু নয় নে? এডে আদম আলাইহিস সালাম অইতে ঈসা আলাইহিস সালাম ফইয্যন্ত সমস্ত নবী অলর রুহ বেগ্গিন আছে। কিয়ামত ফইয্যন্ত আনেওয়ালা সমস্ত মানুষর রুহ বেগ্গিন আছে। আল্লায় যেত্তে ফুছার লর, ألست بربكم؟ আঁই কি তোঁয়ারার রব নয় নে, প্রভু নয় নে? বেগ্গুনে মেল হাইয়া মাছর নানা অই থাইক্যে। কি হইবো ঠার ন ফার, কিয়া ন জানের। তহন সর্বপ্রথম সমস্ত রুহ অলর মইধ্যে আঁরার নবীর রুহ আগদি থিয়াইয়েরে হঅদ্দে, بلى, হাঁ, অবইশ্যই অনে আঁরার রব। আঁরার নবীর রুহ মুবারকত্তুন শিকিয়েরে সমস্ত নবীর রুহ বেগ্গিনে আল্লাহর রুবুবিয়তরে স্বীকার গরি গিয়ে। আল্লাহ হঅদ্দে, ও আমার হাবিব, রুহানি ভাবে সমস্ত নবী অলর শিক্ষক আঁই অনরে বানাই দিলাম। এব্বে ফরদি আইলেও আঁরার নবী সমস্ত নবী অলর শিক্ষক। হডে? রুহ জগতর মইধ্যে আল্লায় আল্লাহর রুবুবিয়তর যেত্তে প্রশ্ন গরি গিয়ে, সোয়াল গরি গিয়ে, সর্বপ্রথম রুহ যিয়ানে জোয়াব দিয়ে আঁরার নবীর রুহ মুবারক। সুবহানাল্লাহ। এতল্লা আঁরার নবীর জ্ঞান হইলে, হয়তো أوتيت علم الأولين والآخرين ولا فخر। আল্লায় আঁরে আগর ফরর সমস্ত এলম বেগ্গিন আল্লায় আঁরে দান গরি গিয়ে। সমস্ত এলমর হামেল অইয়ে দে আঁরার নবী। এতল্লা জ্ঞানর হারনে যদি হনো কিয়ারে মুহাব্বত গরা ফরে, আঁরার নবীরে মুহাব্বত গরা ফরিবো না ন ফরিবো হঅ চাই? তইলে তিন হারনে যে মুহাব্বত অয়, এক নম্বর অইয়ে দে সৌন্দর্যর হারনে মুহাব্বত অয়, আঁরার নবী সবার সেরা সুন্দর। দুই নম্বর গুণর হারনে মুহাব্বত অয়, আঁরার নবী সবচেয়ে বড় জ্ঞানী গুণী। তিন নম্বর এহসানর উঅর, হনিকিয়া যদি হনিকিয়ার উঅর দয়া গরে, তহনও মুহাব্বত অয়, নয়? তা আঁরার নবীর হনো দয়া আছে না আঁরার উঅর? ন মাতো, বেগ্গুন ওয়াবি না হনো? আজিয়া ভাইগ্য হারাফ, বেগ্গুন ওয়াবি ফাইলাম তো। এই, নবীর উপকার, অবদান আঁরার উঅর আছে না নাই? কি আছে? হদা আছে হইবল্লা এতন বাঁচি আছি দে ইয়ানও নবীর অবদান নয় নে? কেনে? আগর সিস্টেম অনুযায়ী যদি নাফরমানির হারনে নূহ আলাইহিস সালামর কওমরে যেভাবে আল্লায় ফানি দি ডলি ফেলাইয়ে, ন ঢলে? লাগাতার 6 মাস বৃষ্টি, রজব মাসর 10 তারিখ শুরু, মুহাররম মাসর 10 তারিখ ফইয্যন্ত লাগাতার 6 মাস বৃষ্টি দিয়েরে আগর সমস্ত উম্মত অলরে নাফরমানি গরনর সাথে সাথে আজাব দিয়েরে বেগ্গুন এক্কুবারে ধ্বংস গরি দিয়ে। এহন নাফরমানি অর নে নঅর? বর্তমান যুগত মুসলমান অলে নাফরমানি গরের নে ন গরের? সুদর হাতাত মুসলমানর নাম আছে নে নাই? ঘুষ হাদ্দে এডে মুসলমানর নাম আছে নে নাই? বেইয়রে ঠকাইয়েরে জাগা লই ফেলাদ্দে মুসলমানর নাম আছে নে নাই? বইনরে তরহাত্তু মাহরুম গরি বাফর ভিডাত ন উডিবল্লা মানা গরি দিয়ে দে এইল্লা বেই আছে নে নাই? ফাটির বল লই থানা কন্ট্রাক্ট গরি আরেকজনর জাগা দহল গরি ক্লাব বাঁধি ফেলাদ্দে এইল্লা নেতা সমাজত আছে নে নাই? সমস্ত অফরাধ বেগ্গিন চলের, মিছা হতা, চুরি, ডাহাতি, সন্ত্রাসী, এদিক্কিন অফরাধ চলের দো, আজ ফইয্যন্ত আসমানত্তুন উগ্গুয়া বড় অইনর হইলা ফরি মানুষ মারি ফেলাইয়ে না? এক্কুবারে ফুরা এক্কান থানা উল্ডাইয়েরে ধ্বংস গরি ছেঁচি ফেলাইয়ে না? আল্লাত্তু শক্তি নাই দে না? লুত আলাইহিস সালাতু ওয়াস সালামর কওমরে ফুরা প্রায় 18-20 মাইল মতো এরিয়া, বেশি নয়, জিবরাইল আলাইহিস সালামে এক্কান ফাক ব্যবহার গইজ্জে দে শুধু, মেডি সহ, মেডি সহ, মানুষ সহ, ঘর সহ, আঁশকুড়া সহ, এভাবে উঅর মিক্কা তুলাতে আছে, তুলতে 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 হদ্দুর তুইল্লে, হঅদে ইতারার কুড়ায় বাগ দিয়ে দিন ফথম আসমানর ফেরেশতায় উইন্নে। জমিনত্তুন ফথম আসমান ফইয্যন্ত 500 বছরর রাস্তা, 500 বছরর দূরত্ব। এক্কান আসমান মুটা দে 500 বছরর দূরত্ব। এবার ফথম আসমান অইতে দ্বিতীয় আসমান ফইয্যন্ত আবার 500 বছরর দূরত্ব। ইন অত সুজা লাগেদ্দে নাকি? এক্কান আসমান 500 বছরর দূরত্ব মুটা। তে এদি হাবিরতি গরদ্দে, ডন্ন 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 দুঁরদ্দে, এনে এক ডাহত দিত্তো এক্কা গরি এক্কান আসমান ভাঁই ফেলাইলে আর মারা ফরিবো না? আল্লাহ হঅদ্দে, এদিন নাফরমানি গরদ্দে, আঁই চাইলে মিছা হতা হইবার সতি আওয়াজ বন্ধ গরি দিত ফারিগিয়ুম, ফারিবো না ন ফারিবো আল্লায়? ও যুবক, সারা রাইত মোবাইলর মইধ্যে অবৈধ জিনিস চঅদ্দে এই অবস্থাত আল্লার দিয়া চোখ দিয়েরে আল্লায় যদি চায় দে অয়, তোঁয়ার চোখ ইবা হানা গরি দিত ফারে নে ন ফারে? পাওয়ার আল্লাত্তু আছে নে নাই হঅ চাই? কাদেরে কুদরত দারি বর কামাল, কাদেরে কুদরত দারি বর কামাল, আনতা হাসবি আনতা রব্বি জুল জালাল, আনতা হাসবি আনতা রব্বি জুল জালাল। তুই ন গরের কা? আল্লাত্তু পাওয়ার তো আছে, ক্ষমতা তো, তারফরও ন গরের কা? আজ ফইয্যন্ত আঁরা যে এডে আইয়েরে তরবিয়াতুল উম্মাহ সংস্থার মাহফিলত বইস্যো দে এত নুয়ান, এই যে ফইয্যন্ত লড়াচড়া গরদ্দে, বাঁচি আছো দে, আল্লায় অনরে তো এন নাফরমানি আঁরাত্তুন অইয়্যে দে, অনরার হতা হইদ্দে নয়, নিজর হতা হইদ্দে, এন নাফরমানি আঁরা গইর্গি দে ভাই, এতন ফইয্যন্ত বাঁচনর উপযুক্ত আঁরা নয়। এতদিন আঁরারে জমিনর মইধ্যে ছেঁচি ফেলন আছিল, এত বড় নাফরমান অল আঁরা। এরফরও আল্লায় আজাব কিয়ল্লা ন দের হইত ফারন নি? আল্লার পয়গাম্বরর উগ্গুয়া হাদিস আছে, এক সময় রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এক জাগাত মইধ্যে সফর গরের, ফোঁয়ারে সফর সঙ্গী আছিল দে সাদ ইবনে আবি ওয়াক্কাস রাদিয়াল্লাহু তাআলা আনহু, আল্লার পয়গাম্বরর সাহাবী। আতিক্কা বলে এক জাগাত যাই আল্লার পয়গাম্বরে খুব লম্বা গরি রুকু সিজদা দিয়ে, দুই রাকাত নামাজ ফরি, লম্বা গরি আল্লার হাঁছে দোয়া গরের, এন লম্বা ভাবে দোয়া গরের দে। সাদ ইবনে আবি ওয়াক্কাস রাদিয়াল্লাহু তাআলা আনহু হঅদ্দে, এত লম্বা সিজদা দিতে আঁই আর ন দেই হনদিন আল্লার রসুলরে, এদ্দুর লম্বা সিজদা আল্লার পয়গাম্বরে দিয়ে, হঅদে আঁত্তুন ডরে ধরি গিয়ই, আঁই ডরে গেলাম মই। আল্লার পয়গাম্বর লম্বা সিজদা দি অনেকক্ষণ ফর আতিক্কা সিজদাত্তুন উইট্যে। উডনর ফরে আঁই ফুছার লইলাম দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, এদ্দুর লম্বা সিজদা দিতে তো অনরে আগে হনো সময় দেহা ন যায়। কি হইয়ন দে আল্লারে, আল্লায় কি হইয়্যে দে আঁরারে এক্কা হঅন না। সাদ ইবনে আবি ওয়াক্কাসে রসুলত্তু ফুছার লদ্দে। তো আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হঅদ্দে, হঅদ্দে আঁই আল্লার হাঁছে হদিন দোয়া গইর্গি নি? তই দোয়া ইন আল্লায় দুইয়ান কবুল গইর্গি, আর এক্কান দোয়া ন গরিবল্লা মানা গরি দিয়ে। কবুল ন গরে দে ন, নবীর হনো দোয়া ফিরাই ন দে আল্লায়। কিন্তু ইয়র মইধ্যে হেকমত আন আল্লায় হইয়ে দে, নবী, দোয়া ইয়ান ইতার ন গরিগন। তবে দুইয়ান আঁই চাই দে আল্লাত্তুন, দুনিয়ান আঁরে দিয়ে। হদ্দে হুজুর, কি চাইয়ন? আঁরার লাই নি? হদ্দে ন। ফাতেমার লাই? হদ্দে ন। হাসান হুসেন? হদ্দে না। আবু বকর উমর? হদ্দে না। হদ্দে আল্লার পয়গম্বরে হদ্দে, আঁই যেত্তে কোরআন শরীফর আয়াত আঁর উঅর নাজেল অর, এডে দেইদ্দে নূহ আলাইহিস সালামর জাতি নাফরমানি গরি গিয়ে, ফুরা দুনিয়ারে ফানি দি ডুবাই ফেলাইয়ে। ইয়া এক সাপ্তা বইন্যা অইয়ে দে। কিছুদিন আগে ইয়া, ন দেহন? কুরবানর ফরে ইয়া, উগ্গা বইন্যা ন মানে? ঝর দিয়ে দে হতদিন? বেশির মইধ্যে এক সাপ্তা দিয়ে দে রে। এন তো? আবার ঝর দিয়ে দে মিক্কেত্তু না। উঅর মিক্কেত্তু ফরি গিয়ে দে রে। নাকি এত্তু উঠে? নূহ আলাইহিস সালামর প্লাবন যিবা অইয়ে ইবার মইধ্যে বলে যেইল্লা উঅর মিক্কেত্তু ফরি গিয়ে এইল্লা নিচর মিক্কেত্তু উঠে। আবার একদিন দুদিন নয়, লাগাতার 6 মাস। ফানি হদিন অইবো? তামাম পৃথিবী ডুবি লইয়ে দে। শিরিক এত মারাত্মক দে আল্লার হাছে। নূহ আলাইহিস সালামর জমানা অইতে শিরিক শুরু অইয়ে, জমিনত যেত্তে শিরিক অইয়ে, আল্লাহ হদ্দে আঁই সইজ্য গরি ন ফারির দে। আঁই এতাল্লা তামাম পৃথিবী ইয়ান ডুবি লাইলাম দে শিরিকত্তু। শিরিক ইয়ান এত মারাত্মক। খবরদার। আল্লার পয়গম্বরে বয়ান ফরমার, ও সাআদ, আঁই নূহ আলাইহিস সালামর ঘটনা ফাইলাম, উম্মতে যেত্তে নাফরমানি গরি গিয়ে, আল্লাহ নারাজ অইয়েরে সমস্ত উম্মত বেগ্গুনরে একসাথে ফানি দি ডুবাই মারি ফেলাইয়ে। ইয়ান দেইয়েরে আঁত্তুন ডরে ধরি গিয়ই। আঁই আল্লার হাছে দোয়া গইল্লাম, পরওয়ারদেগারে আলম, আঁই তো দুনিয়াত্তুন গায়েব অই যাইয়ুম, আঁই দুনিয়াত্তুন লুকায়িত অই যাইয়ুম। আঁই যনর ফরে কিয়ামতর আগ মুহুর্তে আরো অনেক আঁর উম্মত অল আইবো, বেচর অলে আঁরেও ন দেইবো, আঁর আবু বকর, উমর, উসমান, আলীরেও ন দেইবো, তাবেঈন ন দেইবো, তবে তাবেঈন ন দেইবো, আইম্মায়ে মুজতাহিদিন ইমাম আবু হানিফা, শাফিঈ, হাম্বল, মালেক, উন হনকিয়ারে ন দেইবো। ইতারার ঈমানান বেশি দুর্বল অইবো আল্লাহ, আমল বেশি হম অইবো, গুনাহ বেশি অই যাইবোই। ইয়া আল্লাহ, অনে যদি নাফরমানির হারনে আঁর উম্মতরে তাৎক্ষণিকভাবে ফানি দিয়েরে ডুবাই মারি ফেলন, কিয়ামতর ময়দানত আঁই উম্মত হডে ফাইয়ুম? পরওয়ারদেগারে আলম, অনর হাছে দোয়া গরির দে এক নম্বর, আঁর উম্মত নাফরমানি গইল্লেও সাথে সাথে আজাব দি ধ্বংস ন গরিগিয়ন। আল্লাহ পাক পরওয়ারদেগারে আলম সাথে সাথে দোয়া ইয়ান কবুল গরি ফেলাইয়ে। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আল্লাহ পাক পরওয়ারদেগারে আলম অনর দোয়া ইয়ান কবুল গরি গিয়ে। সাদ ইবনে আবি ওয়াক্কাস হদ্দে, আল্লাহর পয়গাম্বরে হদ্দে, ও সাদ, দোয়া ইয়ান গরনর সাথে সাথে আল্লাহ কবুল গরি গিয়ে, সুবহানাল্লাহ। আল্লায় ওয়াদা দিয়ে দে আঁরে, আঁর উম্মতরে নাফরমানির হারনে একসাথে সমস্ত উম্মত বেগ্গুনরে আল্লায় ফানির আজাব দি ধ্বংস ন গরিবো। আর নইলে এতান বাঁচত দে। নবীয়ে দোয়া গরি গিয়ে, আল্লায় দয়া গরি গিয়ে, এতাল্লা বাঁচত দে। হদ্দে তো আরেক্কান কবুল গরি গিয়ে দে ইয়ান কি? হদ্দে আঁই আল্লাহর হাছে দোয়া গইল্লাম দে আল্লাহ, বউত মানুষ আছে দে, হাইতো ন ফাই, অভাব অনটনে মরি গিয়ে, ফুয়াই গিয়ে। ও আল্লাহ, আঁর উম্মত অল অধিকাংশ গরিব অইবো। কিয়ামতর আগে আগে ডঁর মানুষ অলে গরিব মাইনষরে কি হনো ফিরি চাইতো ন। যার গিনতে, যার সরকার তেতেল দে। ফন্না ফরাত ধইল্লে তো। যদি খেতে চাও, না, দরজা জানালা বন্ধ করে খাও। ন ফরো ফন্না? যদি খেতে চাও দরজা জানালা। রসুলে হদ্দে হানা হাইবার সতি দরজা খুলি দো, হনো কি আইলে হাইবো না, ফুসাল্লে ঢাহা দিবো, আগর আঁরা হদ্দে না বাঁধিয়েরে হাইলে। নিজে ফরেদ্দে নিজের খাবার বিলিয়ে দেব অনাহারীর মুখে। কবি জসিমউদ্দিনর কবিতা ফরিগিয়ে নে ন ফরে? ফন্না ইন ফরি ফরি বড় নেতা অইয়েরে, আবার ইতে নিজর গিন আরেকজনরে দিবো দূরর হতা, আরেকজনল্লা দিয়ে দে সরকারে ইন হাডি হাডি ইতে ঘরত ঢুকাই ফেলার। তুই কিয়ামত ন অইবো নাকি? ইন অওয়া ফরিবো। কিয়ামতর আগে আগে ডঁর মাইনষে গরিব মানুষর হনো হবর ন লইবো, হঁত্তে রুজা ইয়ে চাই থাইবো, রুজার আগে ভিতর মরি গেলে যকগই, আঁই রুজাত দিয়ুম দে 300, ইয়ার ভিতর কি? দেইক্কোনি? আল্লার পয়গাম্বরে ফরমাদ্দে, সাদ, কিয়ামতর আগে আগে আঁর উম্মত অল অনেক অভাবী অইবো, কিন্তু আঁই আল্লার হাঁছে দোয়া গরিগি দে, পরওয়ারদেগারে আলম, অনেক উম্মত অভাবর হারনে একেবারে কিছু ন ফাই, ন হাই মরিয়েরে ফই গিয়ই। ও আল্লাহ, আঁর উম্মতরে এইল্লা আজাব ন দিয়ন না। আল্লায় সাথে সাথে ইয়ানও কবুল গরি ফেলাইয়ে। তইলে আজিয়া ফইয্যন্ত আঁরা বাঁচি আছি দে, আজিয়া ফইয্যন্ত আল্লায় আঁরারে এদিগ্গিন নাফরমানি গরনর ফরেও এখনো ফইয্যন্ত টিকি আছি দে, দোয়া অইয়ে দে নবীর, দয়া অইয়ে দে আল্লার। ইয়াত্তুন বড় দয়া আর আছে না? তুঁই রাজনীতি গরিবা, নমিশন লইবা, ভোট গরিবা, ফলানা দশানা, দেশরে আধুনিক বানাইয়ো, ইয়ার ফরে ডিজিটাল বানাইয়ো, ইয়া স্মার্ট বানাইবা, সামনে কিমার্ট বানাইবা, ইন বেগ্গিন বানাইত ফারিবা দে, বাঁচি থাইলে, মইল্লে বাঁচা ন ফরিবো না? তো তুঁই এদিন নাফরমানি গরনর ফরও তুঁয়ারে আজ ফইয্যন্ত বাঁচাই রাইক্কে দে আল্লায়, নবীয়ে দোয়া গরি গেইয়ে দে, আল্লায় দয়া গরি গেইয়ে দে। ইয়াত্তুন বড় উপকার আর অইত ফারে না? এই উপকারর হারনে মহব্বত গইল্লে এক নম্বরত নবীরে মহব্বত গরা ন ফরিবো না? এতাল্লাই যেই তিন হারনে মহব্বত সৃষ্টি অয়, তিনুয়ান হারন 100-এ 100%, 100-তে 100% ফাআ যাদ্দে আঁরার নবীর ভিতর। এতাল্লাই আঁরার নবীরে বেশি মহব্বত গরা ফরিবো। পয়গাম্বরে এতাল্লাই হঅদ্দে, من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة. নবীর মহব্বত হাত্তু আছে ফোস্টারে নির্ণয় গরিবো দে নয়, মাইকে নির্ণয় গরিবো দে নয়। নবীর মহব্বত আছে নাই ইয়ান প্রমাণ অইবো দে যারা নবীর সুন্নত মানে, বেগ্গুনে নবীরে মহব্বত গরে। যারা নবীর সুন্নত মানে, বেগ্গুনে নবীরে মহব্বত গরে। আচ্ছা, নবীরে মহব্বত গরইন্না বাড়িলে আঁর হনো ক্ষতি আছে না? এতাল্লাই আঁরা আজিয়াত্তুন হনিক্যা এন ন হইয়ুম, উন নবীর দুশমন, উন নবীরে মহব্বত ন গরে, উন বেদাতি, উন ভন্ডাই গরে। এই জাতীয় একে অফরর এইল্লা হনো শব্দ আঁরা আজিয়াত্তুন ন হইয়ুম। বেগ্গুনে আঁরা সাহায্য অওয়া, হুকুম-মান আল্লার অক, তরিকা নবীর অক। এডে এখতেলাফ আছে না? হুকুম হার? তরিকা নবীর। এডে হনো এখতেলাফ নাই। এতাল্লাই বেগ্গুন আল্লার হুকুম নবীর তরিকায় মানো, আল্লার ভালোবাসাও ফাইবা, নবীর ভালোবাসাও ফাইবা। আল্লার ভালোবাসা ফাইবল্লাই নবীর অনুসরণ অনুকরণ শর্ত, আর নবীর অনুসরণ ফাআ গেলে নবীর মহব্বতও ফাআ যাইবো। আর যদি নবীর মহব্বত ফাআ যায়, রসুলে ফরমাদ্দে, كان معي في الجنة, আঁর মহব্বত গরইন্না আঁর ফোয়ারা একসাথে জান্নাতত থাইবো। সুবহানাল্লাহ। আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে নবীরে মহব্বত গরি নবীর ফোয়ারে জান্নাতত যাইবার তৌফিক দান গরক, আমিন হঅ। নবীর ফোয়ারে জান্নাতত যাইবল্লাই আঁরা বেগ্গুনরে আল্লাহ কি দক? তৌফিক দক। আমিন হন। আচ্ছা, হাত্তু হাত্তু নবীর ফোয়ারে জান্নাতত থাইবার আশা আছে? ও আল্লাহ, এতুক্কুন মানুষ অনর নেককার বন্দা অল আত তুইল্লে দে অনর নবীর ফোয়ারে জান্নাতত থাইবল্লাই। আল্লাহ, এই হাত অলর ভিতর যার হাত্তান পছন্দ, তার হাতর উছিলায় আঁরা বেগ্গুনরে নবীর সাথে জান্নাতত যাইবার তৌফিক দান গরো। ইয়ানল্লা আরেক্কা হাম গরা ফরিবো। কি? এক সাহাবী রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ফুঁইত্তে উডিয়েরে হদিন খেদমত গরি দিয়ে। তাহাজ্জুদ ফরিবল্লা উজু বানাইবার ফানির ব্যবস্থা গরি দিয়ে। তারফরে মিসওয়াক আনিয়েরে সুন্দর গরি গিয়ার উদ্দি রাইক্কে, ইনতিন গরি, তো রসুল খুশি অই গিয়ে। তো রসুলে হঅদ্দে, "সাল, আঁত্তু কিছু তুও না, আঁই আল্লার হাঁছে দোয়া গরি তুঁয়ার লাই।" সাহাবি বেন চালাক। আঁরে যদি ইত্তার হয়, কিয়ল্লাই দোয়া গইজ্জুম? বেশি কিছু নয়। ওই পৌরসভার মধ্যে 2 ঘন্টা জাগা নি। তারফরে হনো মতে একবার নমিনেশন নান, বস, আর কিছু ন লাইবো। জীবন সফল। চৌদ্দ গুষ্টি বউ হাইত ফারিবো। কিন্তু সাহাবি যে রসুলে যেত্তে এন হর, তুঁই আঁত্তু কিছু সুয়াল গরো, আঁই আল্লারে হইয়েরে তুঁয়ার লাই বুলি দোয়া গরি। ইবা এন চালাক দে ইবা, হদ্দে হুজুর, আঁই সুয়াল গরি দে مرافقتك في الجنة, জান্নাতত অনর ফোঁয়ারে এক্কা থাইতাম। হদ্দে أو غير ذلك, আর কিছু আছে না? হদ্দে هو ذاك, আর কিছু তাইলে ইয়ান ইয়ান আছে দে আর নাই। তো রসুলে হদ্দে فأعني بكثرة السجود, তুঁই বেশাবেশি নামাজ ফরিয়েরে আঁরে সহযোগিতা গরো। আঁর ফোঁয়ারে বেহেস্তত থাইবার লাই। এনে নবীর ফোঁয়ারে বেহেস্তত থাইবার লাই হেইত হইত গরি ফাল্লাইলে হাম ন অইবো। নবীয়ে হই গেইয়ে দে বেশা বেশি নোয়াজ ফরো গই, তই নবীর ফোঁয়ারে বেহেস্তত থাইত ফারিবা দে। আল্লাহ বেগ্গুনরে তৌফিক দোক, আমিন হঅ। আজিয়ার মাহফিলর বিশেষ মেহমান আঁরার নাজিরহাট বড় মাদ্রাসার প্রধান মুফতি ও শেখুল হাদিস, বর্ষীয়ান আলেমে দ্বীন আল্লামা মুফতি হাবিবুর রহমান কাসেমী দামাত বারাকাতুহুম হযরত তশরিফ আইন্যে, হুজুরর বয়ান অইবো, দোয়া অইবো। আঁই যা হতা হইলাম, আল্লাহ আঁরা বেগ্গুনরে আমল গরিবার তৌফিক দান গরুক। আসসালামু আলাইকুম।